హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు మనం చిన్న చిన్న టిప్స్ యూజ్ చేసుకుని ఫ్రిడ్జ్ని ఏ విధంగా క్లీన్ చేసుకోవాలో చూద్దాం. ఫస్ట్ మనం ఫ్రిడ్జ్లోనే థింగ్స్ అన్ని తీసి బయట పెట్టుకోవాలి. మనకు ఈజీగా ఉండాలి అనుకుంటే గ్రోసరీ అయిపోయినప్పుడు ఈ విధంగా క్లీన్ చేసుకున్నామంటే చాలా వర్క్ అనేది తగ్గుతుంది. కాకపోతే నేను ఇక్కడ చాలా మెస్సీగా డర్టీగా ఉంది ఫ్రిడ్జ్, అందుకనేసి ఇప్పుడే క్లీన్ చేస్తున్నాను. ఫ్రిడ్జ్లో స్టోర్ చేసుకోవడానికి ఈ విధంగా సపరేట్గా పోర్షన్స్ అనేటివి వస్తూ ఉంటాయి. ఇలాంటివన్నీ తీసి సింక్ దగ్గర క్లీన్ చేసుకున్నామంటే చాలా ఈజీగా ఉంటుంది వర్క్ అనేది. మనం ఫ్రిడ్జ్ డోర్లో కూడా చాలా అనేటివి స్టోర్ చేస్తూ ఉంటాము. ఇలాంటివన్నీ కూడా తీసేసి ఈ ర్యాక్స్ కూడా రిమూవ్ చేసుకోవాలి. తర్వాత పొడి క్లాత్ తీసుకుని ఈ విధంగా నీట్గా మొత్తం డస్ట్ అనేది క్లీన్ చేసేసుకున్నామంటే తర్వాత ఈజీగా ఉంటుంది క్లీన్ చేసుకోవటానికి. వన్ గ్లాస్ తీసుకుని ఇందులో 1 కప్ వాటర్ యాడ్ చేసుకోవాలి. 1/4 కప్పు వెనిగర్ని యాడ్ చేసుకుని 1 స్పూన్ బేకింగ్ సోడా అంటే దోసల సోడా యాడ్ చేసుకుని హాఫ్ లెమన్ జ్యూస్ యాడ్ చేసుకుని బాగా మిక్స్ చేసుకోవాలి. ఈ విధంగా బాగా మిక్స్ చేసుకున్న తర్వాత స్ప్రే బాటిల్లోకి ఈ విధంగా మొత్తం సొల్యూషన్ని వేసుకోవాలి. మీ దగ్గర స్ప్రే బాటిల్ లేదు అనుకుంటే అలానే గ్లాస్తో కూడా స్ప్రింకిల్ చేసేసుకోవచ్చు. ఫ్రిడ్జ్ మొత్తం ఈ విధంగా స్ప్రే చేసుకున్న తర్వాత ఒక 5 నిమిషాల పాటు ఫ్రిడ్జ్ డోర్ క్లోజ్ చేసి అలానే వదిలేయాలి. ఒక 5 మినిట్స్ తర్వాత ఈ విధంగా ఫ్రిడ్జ్ డోర్ ఓపెన్ చేసుకుని ఇలాంటి స్క్రబ్బర్ ఉంటే తీసుకోవచ్చు, లేదంటే నార్మల్గా క్లాత్ అయినా తీసుకుని బాగా స్క్రబ్ చేసుకోవాలి. మనకు ఎక్కడైనా మరకలు ఉన్న చోట కొంచెం ఎక్కువగా అంటే గట్టిగా రబ్ చేసి క్లీన్ చేసుకోవాలి. ఫ్రిడ్జ్లో ఇలాంటి సన్నని హోల్స్ ఉన్న దగ్గర నార్మల్గా బ్రష్తో కానీ స్క్రబ్బర్తో కానీ మనం క్లీన్ చేసామంటే ఆ కార్నర్స్లో డస్ట్ అనేది అలానే ఉండిపోతుంది. ఇలాంటివి ఫ్రెష్ ఫ్లో దగ్గర కూడా అసలు క్లాత్ అనేది వాటి మధ్యలో మనం క్లీన్ చేయలేము. అలాంటప్పుడు ఈ విధంగా టూత్ బ్రష్ తీసుకునేసి దాంతో క్లీన్ చేసుకున్నామంటే చాలా నీట్గా క్లీన్ అయిపోతుంది. ఈ విధంగా బాగా స్క్రబ్ చేసుకున్న తర్వాత నార్మల్ వాటర్ యూజ్ చేసుకొని బాగా క్లీన్ చేసుకోవాలి. ఫ్రిడ్జ్ డోర్స్లో లెదర్స్ వస్తూ ఉంటాయి. ఈ లెదర్స్లో చాలా అంటే చాలా డస్ట్ పేరుకుపోతూ ఉంటుంది. ఇక్కడ క్లీన్ చేసుకోవాలి అంటే ఈ విధంగా ఓపెన్ చేసి ఈ విధంగా స్క్రబ్తో క్లీన్ చేసుకున్నామంటే చాలా ఈజీగా క్లీన్ అయిపోతుంది. ఇక నా ఫ్రిడ్జ్ వచ్చేసి డబుల్ డోర్ ఫ్రిడ్జ్ అండి. నేను ఇందాక డౌన్ సైడ్ క్లీన్ చేశాను, ఇప్పుడు ఫ్రీజర్ని క్లీన్ చేశాను. ఫ్రీజర్ని కూడా సేమ్ సొల్యూషన్ యూస్ చేసుకునేసి 5 మినిట్స్ వదిలేసాను. తర్వాత ఈ విధంగా స్క్రబ్ చేసి క్లీన్ చేసేసాను. కొన్ని ఫ్రిడ్జెస్లో చూసామంటే ఫ్రీజర్ మొత్తము ఐస్ గడ్డి కట్టేసి ఉంటుంది. ఆ విధంగా రాకుండా ఉండాలి అంటే ఫ్రిడ్జ్ని 2 డేస్కి 3 డేస్కి ఒకసారి నార్మల్ క్లాత్ ఎత్తుకునేసి తుడుచుకున్నామంటే ఆ ప్రాబ్లం కొంతవరకు అయితే తగ్గుతుంది. ఫ్రిడ్జ్ని ఈ విధంగా క్లీన్ చేసుకోవడం మీకు నచ్చినట్టయితే లైక్ చేసి షేర్ చేయండి. అదేవిధంగా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకున్నట్టయితే ప్లీజ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్. థ్యాంక్స్ ఫర్ వాచింగ్. మీకు ఏవైనా సజెషన్స్ ఇవ్వాలనుకుంటే కింద కమెంట్ చేయండి.